매핵기 역류성 식도염은 스트레스를 많이 받고 화병이 심하고 칠정울결이라 해서 희노애락 애오욕 7가지 감정에 많이 반응하는, 그러니까 스트레스를 많이 받는 직업군 또는 주부들, 이렇게 이제 스트레스에 취약한 계층에서 또는 심각하게 최근에 안 좋은 일을 겪었다 이럴 때 이게 많이 와요. 근데 한 번 오면 이게 잘 안 낫는단 말이에요. 그래서 달고 살고 우리 엄마 계속 저러는데요, 듣기 싫어 죽겠어요, 이런 얘기 한단 말이죠. 본인은 오죽하겠어요. 우리는 듣기만 싫지만 답답하면 오죽 힘들겠어요.